여러분, 혹시 아침에 일어났을 때 오늘도 피곤하다라는 생각 해보신 적 있으신가요? 비싼 영양제 사 먹고 피로회 복제 찾아 마시고. 그런데 말입니다. 우리 집 부엌에 있는 평범한 꿀 한 병이 이 모든 걸 해결해 줄 수 있다면 믿으시겠어요? 오늘 제가 알려드릴 내용은 정말 간단합니다. 꿀에 딱 세 가지만 조합하면 되거든요. 첫 번째는 만성 피로를 날려버릴 조합, 두 번째는 기침과 가래를 싹 잡아줄 조합, 세 번째는 관절 통증까지 완화시켜주는 조합입니다. 더 놀라운 건 이 세 가지 모두 만드는데 5분도 안 걸린다는 거예요. 지금부터 여러분의 건강을 책임질 꿀의 비밀 함께 파헤쳐 볼까요? 자, 그럼 시작합니다. 여러분은 꿀하면 뭐가 떠오르세요? 달다, 목에 좋다, 숙취에 좋다 이런 것들이죠? 맞습니다. 그런데 꿀이 왜 이렇게 좋은지 정확히 아시는 분은 많지 않으실 거예요. 오늘 제대로 알려드리겠습니다. 먼저 설탕과 비교해 볼까요? 설탕은 100% 순수한 당분입니다. 단맛만 주고 끝이에요. 그런데 꿀은 다릅니다. 당분이 약 70%를 차지하고 나머지 30%에는 우리 몸에 필요한 비타민, 미네랄, 효소가 가득 들어 있어요. 그러니까 단맛도 내면서 동시에 영양도 공급하는 일석이조의 식품인 거죠. 특히 주목할 점은 꿀의 항균 작용입니다. 꿀은 자연이 만든 천연 방부제예요. 실제로 고대 이집트 피라미드에서 발견된 3000년 된 꿀이 상하지 않고 그대로 있었다는 기록도 있습니다. 이게 가능한 이유는 꿀 속의 특별한 효소 때문인데요. 이 효소가 박테리아가 살 수 없는 환경을 만들어줍니다. 그래서 꿀을 먹으면 우리 몸속에서도 비슷한 효과가 나타나요. 나쁜 균들을 억제하고 좋은 균들은 보호해주는 거죠. 목이 아플 때 꿀물을 마시면 좋아지는 이유가 바로 여기에 있습니다. 하지만 꿀에도 약점이 있습니다. 아무리 좋아도 단독으로 먹으면 그 효과가 제한적이에요. 여기서 핵심은 조합입니다. 꿀을 특정 음식과 함께 먹으면 화학적 반응이 일어나면서 효능이 몇 배로 증폭됩니다. 마치 11이 2가 아니라 5나 10이 되는 것처럼요. 그럼 도대체 어떤 음식과 함께 먹어야 할까요? 첫 번째 조합부터 바로 알려드리겠습니다. 이건 정말 놓치면 안 됩니다. 자, 첫 번째 황금 조합은 바로 꿀과 마늘입니다. 에이, 마늘이요? 냄새 때문에 못 먹겠는데요? 라고 생각하셨죠? 걱정 마세요. 꿀과 함께 먹으면 그 매운맛과 냄새가 완전히 달라집니다. 오히려 달콤하고 고소해져서 매일 먹고 싶어질 거예요. 그런데 이 조합이 단순히 맛만 좋은 게 아닙니다. 과학적으로 증명된 최고의 피로회복 조합이거든요. 비밀은 알리티아민이라는 물질에 있습니다. 들어보셨나요? 마늘에 들어있는 알리신이라는 성분과 꿀의 비타민, 비일이 만나면 이 알리티아민으로 변하는데요. 이게 정말 대단합니다. 일반 비타민제를 먹으면 우리 몸이 흡수하는 비율이 그리 높지 않아요. 그런데 알리티아민은 다릅니다. 체내 흡수율이 일반 비타민보다 훨씬 높아진다는 연구 결과가 있습니다. 똑같이 먹어도 더 효과적이라는 거죠. 이거 정말 놀랍지 않나요? 실제로 병원에서 쓰는 마늘 주사라고 들어보셨을 거예요. 연예인들이나 운동선수들이 피곤할 때 자주 맞는 그 주사요. 그 주사의 핵심 성분이 바로 이 알리티아민을 더욱 강화시킨 형태입니다. 한 번 맞는데 몇만 원씩 하는데요. 우리는 집에서 몇천 원으로 직접 만들어 먹을 수 있습니다. 마늘의 효능은 여기서 끝이 아닙니다. 강력한 항균 작용으로 면역력을 높여주고 혈액순환을 개선시켜줍니다. 미국 암연구소에서도 항암식품 1순위로 선정할 만큼 그 효능이 인정받고 있죠. 문제는 마늘을 생으로 먹기엔 너무 맵고 자극적이라는 거예요. 위장이 약한 분들은 속이 쓰리기도 하고요. 그런데 꿀과 함께 숙성시키면 이 모든 문제가 해결됩니다. 매운맛은 줄고 영양은 그대로 유지되면서 위장 부담까지 덜어주니 일석삼조죠. 그럼 이제 직접 만드는 법을 알려드릴게요. 자, 이제 실전입니다. 꿀마늘 만들기 생각보다 정말 간단해요. 필요한 재료는 딱 세 가지입니다. 껍질 벗긴 마늘, 순수한 꿀, 그리고 깨끗한 유리병. 이게 전부예요. 마트에서 다 구할 수 있죠? 첫 번째 단계, 마늘 준비입니다. 껍질을 벗긴 마늘을 흐르는 물에 깨끗이 씻어주세요. 이때 중요한 팁, 마늘을 씻은 후에는 반드시 물기를 완전히 제거해야 합니다. 물기가 남아있으면 나중에 곰팡이가 생길 수 있거든요.
채반에 받쳐서 자연 건조시키거나 키친타월로 꼼꼼히 닦아주세요. 두 번째 단계가 핵심입니다. 바로 마늘을 찌는 과정이에요. 에? 마늘을 쪄요? 라고 놀라셨죠? 네, 맞습니다. 생마늘을 그냥 넣어도 되긴 하지만 찌면 두 가지 장점이 생깁니다. 첫째, 매운맛이 훨씬 부드러워져서 먹기 편해요. 둘째, 위장에 주는 자극이 줄어들어서 속 쓰림 걱정이 없어집니다. 찌는 방법은 간단해요. 찜기에 마늘을 넣고 중불에서 10분간 쪄주세요. 10분 후에 불을 끄고 뚜껑을 닫은 채로 5분 더 뜸을 들입니다. 그러면 마늘이 적당히 익으면서도 영양소는 그대로 보존돼요. 찐 마늘을 꺼내서 한 김 식혀주세요. 세 번째 단계, 드디어 조립입니다. 열탕 소독한 유리병에 식힌 마늘을 넣어주세요. 그리고 꿀을 마늘이 완전히 잠길 때까지 부어줍니다. 이때 꿀을 아끼지 마세요. 마늘이 공기에 노출되면 산화될 수 있으니까요. 뚜껑을 꼭 닫고 상온에서 하루 정도 두었다가 냉장고에 보관하세요. 일주일 정도 지나면 마늘과 꿀이 서로 어우러지면서 최고의 맛과 효능을 발휘합니다. 기다리는 시간이 아깝다고요? 사실 3일 정도만 지나도 먹을 수 있어요. 먹는 방법은? 하루에 마늘 5쪽 정도가 적당합니다. 아침에 공복에 먹으면 흡수가 더 잘 되고요. 마늘을 다 먹고 남은 꿀도 버리지 마세요. 따뜻한 물에 타서 차로 마시면 환상적이에요. 두 번째 조합은 바로 꿀과 무입니다. 요즘처럼 환절기에 기침과 가래 때문에 고생하시는 분들 많으시죠? 특히 밤에 기침 때문에 잠을 설치면 정말 힘듭니다. 이럴 때 약국 가기 전에 꼭 한번 시도해 보세요. 효과 진짜 놀랍습니다. 무는 우리나라 사람들이 예로부터 즐겨 먹어온 채소죠. 밭에서 나는 인삼이라는 별명이 있을 정도로 영양가가 풍부합니다. 특히 무의 매운맛을 내는 시니그린이라는 성분이 핵심인데요. 이게 기관지에 정말 좋아요. 시니그린이 우리 몸에 들어가면 어떻게 될까요? 먼저 기관지 점막을 자극해서 점액 분비를 촉진시킵니다. 점액이 더 나오면 안 좋은 거 아니에요? 라고 생각하실 수 있는데요. 아닙니다. 오히려 좋은 거예요. 기관지에 딱 달라붙어 있던 진득한 가래를 묽게 만들어서 쉽게 배출되게 해주거든요. 게다가 무는 비타민C가 엄청 풍부합니다. 특히 껍질 부분에 과육보다 10배나 많은 비타민C가 들어있어요. 그래서 무를 먹을 때는 꼭 껍질째 먹는 게 좋습니다. 비타민C는 면역력 강화에 필수적이죠. 여기에 꿀이 더해지면 시너지가 폭발합니다. 꿀의 강력한 항균 작용이 기침을 유발하는 박테리아를 제거해주고 목의 염증을 가라앉혀줍니다. 무가 가래를 뽑아낸다면 꿀은 염증을 진압하는 역할을 하는 거죠. 실제로 많은 분들이 감기약 먹기 전에 꿀무즙을 먹고 증상이 완화됐다고 하세요. 약은 증상이 나타난 후에 대응하지만 꿀무즙은 예방 효과까지 있으니까요. 더구나 약처럼 졸음이나 다른 부작용도 없습니다. 만드는 방법도 정말 쉬워요. 물을 깨끗이 씻어서 껍질째 채 썰어주세요. 유리병에 담고 꿀을 부어 잠기게 한 다음 랩으로 병 입구를 꼼꼼히 밀봉합니다. 냉장고에서 일주일 정도 숙성시키면 무에서 수분이 빠져나와 진한 무꿀즙이 만들어져요. 이걸 따뜻한 물에 한 스푼씩 타서 하루 2-3회 마시면 됩니다. 기침이 심할 때는 그냥 한 스푼 떠먹어도 좋아요. 세 번째 조합은 조금 특별합니다. 바로 생강, 꿀, 그리고 우유를 섞은 음료예요. 이름하여 허니 진저 라떼? 카페에서 파는 그 비싼 음료를 집에서 만들 수 있습니다. 생강이랑 우유를 섞어요? 라고 의아해하실 수 있는데요. 이게 정말 환상의 조합입니다. 특히 관절이 쑤시고 아프신 분들, 몸이 차가우신 분들에게 강력 추천드려요. 먼저 생강부터 볼까요? 생강은 몸을 따뜻하게 하는 대표적인 식재료입니다. 특히 위장과 폐, 기관지 같은 상체를 데워주는 효과가 뛰어나요. 혈액순환을 촉진시키고 신진대사를 활발하게 만들어줍니다. 그래서 아침에 생강차를 마시면 하루 종일 몸이 따뜻하고 활력이 넘치죠. 여기에 우유가 더해지면 어떨까요? 우유에는 칼슘과 트립토판이 풍부합니다. 칼슘은 뼈 건강에 필수적이고 트립토판은 숙면을 도와주는 성분이에요. 그런데 이 두 성분이 꿀과 만나면 흡수율이 크게 높아집니다. 같은 양을 먹어도 몸이 더 많이 흡수한다는 뜻이죠. 가장 놀라운 건 관절염 완화 효과입니다. 여기에 계피를 조금 추가하면 더욱 좋은데요.
해외 연구에 따르면 관절염 환자들에게 매일 아침 공복에 꿀과 계피를 섞어 먹게 했더니 일주일 만에 상당수가 통증 완화를 경험했다고 해요. 한 달 후에는 대부분의 환자가 증상이 호전됐다고 합니다. 왜 이런 효과가 나타날까요? 꿀과 계피에 들어있는 항산화 물질이 관절의 염증을 줄여주기 때문입니다. 염증이 줄면 통증도 자연스럽게 감소하는 거죠. 만드는 방법은 정말 간단해요. 우유 200ml를 전자레인지에 1분 30초 정도 데워주세요. 데운 우유에 생강청 1-2큰술과 꿀 1큰술을 넣고 잘 저어줍니다. 마지막으로 계피가루를 살짝 뿌려주면 완성. 거품을 내고 싶으면 거품기를 사용해도 좋아요. 이 음료는 특히 아침에 마시는 게 좋습니다. 생강이 체온과 신진대사를 올려주기 때문에 하루를 시작하기에 완벽하거든요. 다만 자기 전에는 피하세요. 몸이 너무 활성화돼서 잠들기 어려울 수 있습니다. 자, 여기까지 꿀의 3가지 황금 조합을 모두 알려드렸습니다. 그런데 아무리 좋은 레시피가 있어도 가장 중요한 게 하나 있죠. 바로 좋은 꿀을 선택하는 것입니다. 시중에 판매되는 꿀, 다 똑같은 꿀일까요? 절대 아닙니다. 꿀은 크게 2가지로 나뉩니다. 천연 벌꿀과 사양 벌꿀이에요. 천연 벌꿀은 벌들이 자연에서 직접 꽃의 꿀을 채집해서 만든 겁니다. 반면 사양 벌꿀은 벌에게 인위적으로 설탕물을 먹여서 만든 거예요. 당연히 영양 성분에서 엄청난 차이가 납니다. 문제는 육안으로는 구별이 거의 불가능하다는 거예요. 둘 다 비슷하게 생겼고 맛도 크게 다르지 않습니다. 심지어 일부 업체는 사양 벌꿀을 천연 벌꿀인 것처럼 속여서 파는 경우도 있다고 해요. 그럼 어떻게 구별할까요? 핵심은 제품 라벨에 있습니다. 2가지만 확인하면 돼요. 첫째, 식품 유형을 보세요. 벌꿀이라고만 쓰여 있으면 천연일 가능성이 높습니다. 가공 벌꿀 또는 벌꿀 가공품이라고 쓰여 있으면 조심하세요. 둘째, 그리고 이게 더 중요한데요. 탄소 동위원소 비율을 확인하세요. 이게 뭐냐고요? 쉽게 말하면 꿀 속에 천연 성분이 얼마나 들어있는지를 나타내는 수치예요. 천연 벌꿀로 인정받으려면 이 비율이 -22.5% 이하여야 합니다. 예를 들어 라벨에 -24.5%라고 쓰여 있으면 천연 벌꿀이 맞는 거예요. 하지만 -20% 같은 숫자가 적혀 있다면 천연 비율이 낮다는 의미입니다. 이 숫자의 절대값이 클수록 더 좋은 꿀이라고 기억하세요. 가격도 중요한 힌트가 됩니다. 천연 벌꿀은 생산 과정이 까다롭기 때문에 어느 정도 가격대가 형성돼 있어요. 너무 싸다면 의심해봐야 합니다. 그렇다고 무조건 비싼 게 좋은 건 아니에요. 라벨을 꼼꼼히 확인하는 게 최선입니다. 마지막 팁 하나 더. 꿀은 결정화되는 게 자연스러운 현상입니다. 냉장고에 넣어뒀더니 하얗게 굳었다고 걱정하지 마세요. 오히려 이게 천연 벌꿀의 증거일 수 있어요. 따뜻한 물에 중탕하면 다시 액체 상태로 돌아옵니다. 자, 여러분. 오늘 정말 유익한 시간이었죠? 꿀 하나로 이렇게 많은 걸 할 수 있다니. 놀랍지 않나요? 다시 한번 정리해 드릴게요. 첫 번째, 피로회복에는 꿀마늘. 마늘은 10분 찐 후 사용하면 매운맛이 줄고 위장 부담도 덜어집니다. 두 번째, 기침과 가래에는 꿀무즙. 무는 껍질째 썰어야 비타민C를 최대한 섭취할 수 있어요. 세 번째, 관절 통증과 불면증에는 생강꿀 우유. 아침에 마시면 효과가 배가 됩니다. 그리고 꿀을 고를 때는 반드시 라벨을 확인하세요. 식품 유형과 탄소 동위원소 비율 -22.5% 이하. 이 2가지만 체크하면 천연 벌꿀을 쉽게 찾을 수 있습니다. 이 3가지 레시피는 모두 5분 안에 만들 수 있고 재료비도 몇천 원이면 충분합니다. 비싼 영양제와 약에 의존하지 마세요. 우리 조상들이 수천 년 동안 먹어온 자연식품의 힘을 믿어보세요. 오늘 영상이 도움이 되셨다면 구독과 좋아요 꼭 눌러주시고요. 주변에 건강이 필요하신 분들께 공유해주세요. 여러분의 작은 관심이 누군가의 건강을 지킬 수 있습니다. 그럼 저는 다음 영상에서 더 유익한 건강 정보로 찾아뵙겠습니다. 오늘도 건강하고 행복한 하루 되세요. 감사합니다.